పుట్టుకను బట్టి మనిషి యొక్క విలోను నిర్ణయించే సమాజంలో ఎందరో ప్రతిభామూర్తులు తమ సహజ ప్రతిభా పాట వాళ్ళకు గుర్తింపు నోచుకోకుండానే కాలగర్భంలో కలిసిపోయారు అటువంటి సహజ ప్రతిభామూర్తులను తలుచుకొని వారి ప్రతిభకు గుర్తింపుకు రాని పరిస్థితులను తలుచుకుంటూ చింతిస్తూ కవి చెప్పిన పద్యమిది నవయోగ కవి చక్రవర్తి గుర్రం జాషువా ప్రసిద్ధ కావ్యము గబ్బిలములోనిది ఈ పద్యము ಎಂತ ಕೋಯಿಲ ಕೋಯಪಾಟ ಹೃದಯ್ಯನೋ ಕದಾ ಚಿಕ್ಕು ಚೀಕಟಿ ಇನ್ನಿ ಚೀಕಟನಸೀಮಲಂದು ಇನ್ನಿನ್ನೆಲಾಂಕಿಪೋಯನೋ ಕದಾ ಕಟಿಕಿ ಕೊಂಡಲ ಮೀಡ ಮಿಟಕರಿಂಚಿ ಇನ್ನಿ ಕಸ್ತೂರಿ ಲಡೇರೋ ಕದಾ ಮುರಿಕಿ ಪರಿಮಲಿಂಚಿ ತಿನ್ನೆಲೀದ ಪರಿಮಳಿಂಚುರೂ ಭಿನ್ನಮಯ್ಯನೋ ಕದಾ పండి నవిదుర్జంపములలోనా ఎంత గంధవహనం ఎంత తంగిటి జున్ను ఎంత గంధవహనం ఎంత జున్ను ఎంత రత్నకాంతి ఎంత శాంతి ప్రకృతి గర్భమందు పుట్టరాని చోట బుట్టుకటనా పద్యభావము చీకట్లో అడవుల్లో ఎంత కోయిలపాటు వృధా అయిందో దయలేని కొండల మీద ఎన్ని ఎన్నెల వంటి వాగులు ఇంకిపోయాయో కదా మురికి ఇసుక తిన్నెల మీద పడుకుని ఎన్ని పరిమళభరితమైన కస్తూరి జింకలు నశించిపోయాయో కదా బాగా పండిన వెదురు గుబ్బర్లలో ఎన్ని ముత్యాలు చెల్లాచెదురైపోయాయో కదా ఎంత సువాసన కలిగిన గాలి ఎంత తంగిటి జున్ను ఎంత రత్నకాంతి ఎంత శాంతి ఇంతటి ప్రతిభామూర్తులు ఎందరో ప్రతిభ గుర్తింపుకు నోచుకోక వారంతా కాలగర్భంలో కలిసిపోయారని కవి చింతిస్తున్నారు పద్యము మరొకసారి ఎంత కోయిల పాట హృదయ్యనో కదా చిక్కు చీకటి వనసీమలందు ఇన్ని వెన్నెల వాగులింకి పోయెనో కదా కటికి కొండల మీద మిటకరించి ఎన్ని కస్తూరి జింకలీడేరెనో కదా మురికి తిన్నెల మీద పరిమలించి ఇన్ని ముత్తిపురాలు భిన్నమయ్యనో కదా పండినవిదురు జంపములలోనా ఎంత గంధవహనమెంత తంగిటి జున్ను ఎంత గంధవహనమెంత తంగిటి జున్ను ఎంత రత్నకాంతి ఎంత శాంతి ప్రకృతి గర్భమందు పుట్టరాని చోట బుట్టుకటనా